নিজ জয়নগর ফেলাডরর বাসিন্দা মইনুল হক বড়ভূঁইয়া, বিশিষ্ট বালি ব্যবসায়ী হিসাবে পরিচিত। ফেলাডর ঈদগাহ ময়দানো তান জানাজার নামাজ আদায় করা অইছে। আপনারা দেখতে পাইতা তান জানাজার নামাজো অনেক মানুষ অইছইন, অসংখ্য মানুষ। আমরা এক সফ জায়গাত আপনারা যদি তো মনে করেন যে আমরা দুই সফ করিলাই, তখন কি আপনারা সব জায়গায় যাইব? কিন্তু আজকে সময় আছে, প্রায় তার ছেলে আছেন, তার ভাই আছেন, আমরা আত্মীয় স্বজন আছি, আপনারা দাবি করবা এটা, ইনশাআল্লাহ চেষ্টা করা হবে। আর তার যদি সম্ভব আছে, যেহেতু তাই দরবার করতেন, আপনারা চেষ্টা করবা এটা দেওয়ার লাগিয়া। আর দীর্ঘদিন এই চলার পথে যদি কেউর সঙ্গে মুখ দিয়া কোনো ব্যবহার করিয়া থাকেন যে আপনারা কষ্ট পাইছেন, আল্লাহর ওয়াস্তে আপনারা মাফ করিয়া দিতা। আর তারা আমল ক্লাস করতে তো মানুষর মাত কথাত অনেক সময় ভুল অইয়া থাকে, ইলা যদি কেউরর লগে মাতিয়া কুনু ভুল অয় তান, তাইলে আপনারা মাফ করবা, তান মাতে কেউ দুখ পাইয়া থাকলে।